హాయ్ అండి, నమస్తే. నేను మీ జానకి లక్ష్మి. వెల్కమ్ బ్యాక్ టు దుర్గా రాక్స్ అండ్ వ్లాగ్స్. ఈరోజు నేను మీతో సింపుల్గా చిల్లీ చికెన్ కర్రీ ఎలా చేసుకోవాలో చూపించబోతున్నానండి. ఇలా ఒకసారి ట్రై చేసి చూడండి, టేస్ట్ చాలా బాగుంటుంది. ఈ చికెన్ కర్రీని ఎవరైనా సింపుల్గా చేసుకునే వేలో చూపిస్తానండి. ఈవెన్ బ్యాచిలర్స్ కూడా చాలా ఈజీగా చేసేసుకోవచ్చు. ఓన్లీ 20 మినిట్స్ టైమే పడుతుంది. సో ఈ రెసిపీని మీరు కూడా మీ ఇంట్లో ట్రై చేసి మీకు ఎలా వచ్చిందో కామెంట్ చేయండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. వీడియో స్టార్ట్ చేసేద్దామా మరి. ఈ చికెన్ కర్రీ కోసం ముందుగా మసాలా ప్రిపేర్ చేసుకుందామండి. నేను తీసుకున్న క్వాంటిటీకి సరిపడా మసాలా చూపిస్తున్నాను. నేను 1/2 కిలో చికెన్ని తీసుకున్నాను. మీరు కనుక ఎక్కువ చికెన్ తీసుకుంటే క్వాంటిటీని డబల్ చేసుకోండి, సరిపోతుంది. ముందుగా ఒక మిక్సీ జార్ తీసుకుని 2 మీడియం సైజు ఆనియన్స్ని కట్ చేసి వేసుకోవాలి. అలాగే 5 నుంచి 6 పచ్చిమిర్చిని కూడా యాడ్ చేసుకోవాలి. ఒక మీడియం సైజ్ టమాటో. ఇక్కడ పచ్చిమిర్చి అనేది నా కారానికి సరిపడా నేను తీసుకున్నానండి. నేను తీసుకున్న చిల్లీస్ కొంచెం కారంగా ఉన్నాయి కాబట్టి నేను 6 తీసుకున్నానండి. 1 ఇంచ్ దాల్చిన చెక్క, 5-6 లవంగాలు, 1 స్టార్ అనేసా, 1/2 టీ స్పూన్ షాజీరా లేకపోతే జీలకర్రనైనా యాడ్ చేసుకోవచ్చండి. 1 టీ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, 1/2 టీ స్పూన్ చిల్లీ పౌడర్, టేస్ట్కి సరిపడా సాల్ట్, 1/2 టీ స్పూన్ ధనియాలు. ఈ మసాలాని బాగా బ్లెండ్ చేసుకుని పక్కన పెట్టుకోవాలి. ముందుగా స్టవ్ మీద ఒక ప్యాన్ పెట్టుకుని ఆయిల్ వేసుకోవాలి. ఆయిల్ బాగా హీట్ అయిన తర్వాత ముందుగా బ్లెండ్ చేసి పెట్టుకున్న మసాలాని యాడ్ చేసుకుని బాగా ఫ్రై చేసుకోవాలి. ఈ మసాలా మొత్తం పచ్చివాసన పోయేంత వరకు ఫ్రై చేసుకోవాలి. దీనిలో మొత్తంగా పచ్చిమిర్చినే యాడ్ చేసుకోవచ్చండి. నాకు కొంచెం కలర్ కోసం పచ్చిమిర్చి అండ్ కారాన్ని యాడ్ చేసుకున్నాను నేను. అలాగే దీనిలోనే సన్నగా చాప్ చేసి పెట్టుకున్న పుదీనా, సన్నగా చాప్ చేసి పెట్టుకున్న కొత్తిమీరని కూడా యాడ్ చేసి బాగా ఫ్రై చేసుకోవాలి. ఈ విధంగా మధ్య మధ్యలో కలుపుకుంటూ ఈవెన్గా ఫ్రై చేసుకోవాలి. ఈ విధంగా ఫ్రై అయిన తర్వాత ముందుగా వాష్ చేసి పెట్టుకున్న చికెన్ని యాడ్ చేసుకోవాలి. దీనిలోనే టేస్ట్కి సరిపడా సాల్ట్ని కూడా యాడ్ చేసుకోవాలి. ఈ చికెన్లో ముందుగా నేను 1 టీ స్పూన్ సాల్ట్ అండ్ నిమ్మరసం వేసి బాగా క్లీన్ చేసి పక్కన పెట్టుకున్నానండి. ఆ చికెన్ని యాడ్ చేసుకున్నాను. ఇప్పుడు చికెన్ని యాడ్ చేసుకున్న తర్వాత బాగా కుక్ చేసుకోవాలి. ఈ విధంగా బాగా కలుపుకొని మూత పెట్టి మగ్గించుకోవాలి. చికెన్లో వచ్చే వాటర్ మొత్తం దగ్గరగా అయ్యేంత వరకు కుక్ చేసుకుంటే సరిపోతుందండి. నేను మధ్య మధ్యలో కలుపుకుంటూ కుక్ చేశాను. సో చికెన్ ఈ విధంగా దగ్గరగా అయిన తర్వాత 200 ml వరకు వాటర్ని యాడ్ చేసుకుని బాగా కలుపుకొని మళ్ళీ మూత పెట్టి గ్రేవీ కన్సిస్టెన్సీ థిక్గా అయ్యేంత వరకు కుక్ చేసుకోవాలి. అలాగే సన్నగా స్లైసెస్గా కట్ చేసి పెట్టుకున్న పచ్చిమిర్చిని కూడా యాడ్ చేసుకోవాలి. ఈ కర్రీ మొత్తాన్ని ఒకసారి బాగా కలుపుకొని మూత పెట్టి మగ్గించాలి. మూత తీసి ఒకసారి బాగా కలుపుకొని సన్నగా చాప్ చేసి పెట్టుకున్న కొత్తిమీరని యాడ్ చేసుకోవాలి. ఇంతేనండి, ఆంధ్ర చిల్లీ చికెన్ ఎంత ఈజీగా చేసుకోవచ్చో చూసారు కదా. మీరు కూడా మీ ఇంట్లో ట్రై చేసి మీకు ఎలా వచ్చిందో కామెంట్ చేయండి. నేను జస్ట్ కలర్ కోసమే నాకు కారాన్ని యాడ్ చేసుకున్నానండి. మీరు నార్మల్గా ఓన్లీ పచ్చిమిర్చితో అయినా చేసుకోవచ్చు. వీడియో నచ్చితే లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి షేర్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. మరిన్ని సింపుల్ అండ్ క్విక్ రెసిపీస్ కోసం దుర్గా రాక్స్ అండ్ వ్లాగ్స్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.